హాయ్ అండి. నమస్కారం. ఈరోజు మహీంద్రా వీరో కట్టుబడి కట్టామండి. ఈ టోటల్ బాడీ వర్క్ చేయడానికి 2 డేస్ టైం పడుతుందండి. మార్నింగ్ వచ్చినట్టయితే రెండో రోజు సాయంత్రం కల్లా డెలివరీ ఇచ్చేస్తాం బండిని. కాంట్రాక్ట్‌లో పెయింటు, స్టిక్కరింగు, కమాన్ పట్టీలు, ఫ్రంటు బంపరు మొత్తం కాంట్రాక్ట్‌లోనే వస్తుందండి. బ్యాక్ సైడ్ డోర్ వర్క్ చేసి డోర్‌కి రాడ్ కూడా ఏసామండి. ఈ బండికి బాడీకి వాడిన జింక్ రేకులొచ్చేసి 18 కేజీ రేకులండి. అందరూ 20 కేజీ లైట్ వెయిట్ వాడతారండి. మేము మాత్రం 18 కేజీ జింక్ షీట్ తోటి కట్టుబడి కడతాం. అందరూ పెయింట్ ఏసే ముందు జింక్ ప్రైమర్ వాడతారండి. మేము మాత్రం రెడాక్సైడ్ ఏసి పెయింట్ ఏస్తాము. రెడాక్సైడ్ వేయడం వల్ల పెయింట్ ఎక్కువ రోజులు స్టాండర్డ్‌గా ఉంటుందండి.